라면을 먹고 있는 우리 새끼입니다. 그것은 디젤 연료에 관한 아홉 개의 서부 호주 속담을 동반합니다. 아침에 휘발유를 태우는 사람은 오후까지 저축을 다 소진할 것입니다. 아침에 디젤을 태우는 사람은 오후에도 같은 탱크를 태울 것입니다. 디젤 연료를 믿으십시오. 그러면 길이 분명해질 것입니다. 하루 1리터의 디젤은 1인당 전국적으로 빈곤을 없애줍니다. 디젤 연료를 태우지 않는다면 당신은 빌어먹을 휘발유 바보입니다. 디젤은 금의 연료이기 때문에 노란색 용기에 담아 운반됩니다. 신은 신실한 사람들에게 영양을 공급하기 위해 요구르트를 만들었으며, 화학자들은 믿을 수 있는 연료를 공급하기 위해 디젤을 만들었습니다. 디젤은 액체 백색광입니다. 물에 흩어지면 스펙트럼의 모든 색상이 생성됩니다. 디젤에는 다양한 색상과 여러 측면이 포함되어 있습니다. 서부 호주가 변하고 있습니다. 우리는 휘발유 시대에서 대담한 새로운 디젤 시대로 나아가고 있습니다. 중질 원유를 두려워하지 마십시오. 그것이 디젤 연료를 생산할 것이기 때문입니다. 빨리 먹자. 하지마. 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 빨리 하지마. 서양인처럼 살이 찐다. 문어를 이길. 오리를 때리지 마세요. 오리가 라면 스프를 먹고 있습니다. 라면 스프는 당신입니다. 그만해요. 그만해요. 빠른. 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 먹었어. 그러지 마세요. 오리를 먹지 마십시오. 먹었어. 뭐고. 먹었어. 부드러움. 고양이는 매우 부드럽습니다. 빨리 하세요. 빨리 하세요. 빨리 하세요. 제이미 조심해.